Clubhouse season admission passes, fishing trips, and so on. So please definitely come up and browse through the auction items and put in your bids. สุ่มเชิงเมื่อตุ่มนิ่งจังนิ่งนอกหางมกเวทีกาบาทสันตรกาเมื่อตุ่มไล่นอกตุ่มนิ่งงามมุ้ยสเซย์ชั่วสเซย์เล็กตัวซับนอกเลยกระลาเดาเช็ดนึงนอกบ้านให้การพิธีเยอะในจับตามนอกเวลามาผลเปิลตามเนตีหรือผลเปิลตามเนตีบาทสมองคุณ Thank you very muchWe're going to be running just a little bit late, maybe about 5 or 10 more minutes, I believe, we'll start the program. Thank you. Hi, Emma. นึ่งสหกรณ์ขมายืนขนมกินกรองสั่งอย่างเดียวเลย Good evening, ladies and gentlemen. How's everyone doing tonight? Yay! One more time. How's everybody doing tonight? Yeah! Yay! All right. My name is Red Sony. I will be your co-MC tonight. I would like to welcome everyone for coming out to support our fundraising tonight.It's just wonderful and great to see all the Cambodian people in one room uniting together. This is our pride and dignity for our community. Before we begin the program, I would like to take a moment to thank every committee participants who dedicated valuable time, resources, and made financial contributions to this cause.Tonight's event, the Khmer Refugee Reunion, is to reflect broken homes and torn families, robbed achievements, the unlimited survival and escape to survive and be reunited with loved ones.Which brings us today. It has been 30 plus years that we've settled in America. We want to create an event to reunite and reminisce on the good old days, life in the various refugee camps, the emotional struggles, yet fond memories,and our current blessing living in an American dreams. We were offered education, health care, protection, financial assistance, and work training. We took advantage of the various opportunities and we work hard. Tonight is going to be a bittersweet memoir.It's a celebration of our past, existence, and achievements through a journey of culture shock, language barriers, and numerous challenges as we assimilate and adjust to American ways. So tonight, give me a moment here, sorry.Tonight is the night we celebrate freedom, life, liberty, success, and the pursuit of happiness. On behalf of the Cambodian community, I would also like to take a moment to express our gratitude to the San Diego Police Department. We are proud of the San Diego Police officers for their commitments
serving their community. Here representing the Mid-City Division is Lieutenant Mike Holden. Lieutenant, would you please stand up for everybody? Thank you. He's been in, I believe, Mid-City Division for over 20 years. มุ่งหนึ่งจับตามการเมืองเพียงบาทสมชื่อและการนี้คลายน้ำมันอ่อนอ่อนกุ้นจุนจับพวกปกเล็กสมาชิกคณะกรรมการแต่งอ้อได้บานสหการยังสกรรมสอดสั่งสั่งแต่งไงแต่งยกรวมเตียงบริจาคเปรียดดำเนินนำไล่กำไรปราการจำนายเชดังปัจจัยเจตจุ่มเรียนสำคัญหนึ่งกิจการทุกอย่างในใบเกี่ยวกับย้อยกระมูลไฮนี่การพิธีเดฟไฟสมอลซอยชุนเพื่อกลุ่มขมาอย่างยกนี้หนึ่งฉลองมันจังในเรื่องราวแต่งลายดาวเย็นบานฉลองกัดในเปรียดเดตการปูนคือประเทศจกจังติดตามรายสังเครียมรำไรจัดจันชนะใส่กระไดชื่อจำตกตัวนักการเศร้าสังเรย์เวทนีได้อำเภอปริศัยเนียสมัยประไลปุชาโดยเมียนกาบัดบองแต่สบายประปรานีเรียกครูซาอำเภอลุยพลันบำพลายเจ้าโนเพียบจกใจครุกยาวกาเตรียมรบบานในเวทนีที่บำพัดบานเพียกลวนรวยพัดพิศกระไดสลับท้ายบ้านมาจุบจุ่มความประสาเม็ดเพื่อจิตใจไดานเรียนเรียนเมียนชีวิตสับไงนี่หมกตัวเปลนี่เมียนเรียกเปลเจียงสามสัปชนะมาดาเยินบ้านมาจุบการพนมสารอันเมริกกรรมพิธียุคนี้หนึ่งมังรวบมังรวมซาซารวมลึกในเรื่องดามากระลอเนียสมัยกันบองมาในดำนายชีวิตขนมจุ่มรวมชนเพียกลุ่นในอารมณ์ชื่อจับในกาโตสู้ดสวัสดิ์สวายตุนเติมหนึ่งคะแนนนี่ก่อนหนึ่งนำมาดานุสาวรีสบายรีรีโจกเวสนาเกลียปัจจุบันดาวเยี่ยงกระปุ่มตัวตัวนาวสมกาสมาสมัยบางคลายมันจะกลายเป็นได้ที่ฮาวคาอเมริกันดรีมเยี่ยงบ้านตัวเรียนตัวโซ่บ้านตัวตัวกาพีเอ็มภายสกปรีมตัวตัวกากาพีตัวตัวท่าลิการัวนั่งนักการหัดฝึกฝนนักวิจัยชีวิตนักประกอบชีวิตเยี่ยงตัวตัวนักพอลพยายามนักการซีซีคนตายเยี่ยงคอมสระสระแปลงแปลงบุญบางกิจบังพัดเลือกกางเงี้ยแต่งลายแต่งปุ่มลงไปยุคนี้เกี่ยวกับน้ำปลาประวัติดาวมุ้ยดาวบานดาวเมียนตัวเทียดไอ้แทนเทียดตัววิ่งจูจอดไปยืนกับพงประลุนสมพิธีมุ้ยสำหรับผมเลิกอาเดตกาลอปอซาโตนทีเวททำไมหนึ่งโจกเจกันพวงดาวดาวนายฉลองกัดการลำบากไปช่วงหนึ่งวัดประตูบาร์เตเรื่องเสียหายภายในเพียซาหนึ่งปัญหาไปช่วงประกุตเจมเซซีเทียดดาวยืนกับพงไปช่วงมุกยุกเตียดังใบสำรองตัวรวบนการลงนาวตามใบโจสึงตามวัดโจสกตามไปขนมสารัฐอเมริกันนี่โดยเฉพาะยังจะออกเหนียจุบเลี้ยงอปอสามตัวดำใบเซ็ตสไลเพียบชีวิตทำไมดำใบจบใจจุ่มเนี่ยจับใบเหนียอย่างแน่นมันพอดวิ่งประบังสั้นเมื่อกี้จะลงมวยหนึ่งมันต่อการสวายสเปียสวายโรคสเปียมันควรปลุกยางต่อตะเตียบบ้างWe also would like to institution to make our special event possible.ที่มาเยี่ยมเยี่ยมสมสดายนะอมนาคุณดอกเชลเชลจะถือบังพอดด้วยขณีจำพวกอ่อนโลกโลกใส่เนี่ยใส่ไปเม็ดดาบานจำนายเปรย์เบลีดำเนินลำไรกำไรประกาศดำใบมุขเชื่อกระทำกรรมตรวจการปฏิปฏิไรสมอสอดนุ่งวินัยยมนี่อ่อยมีนดำนาคาจุกใจเชียที่กระทำตะบานจางระลุน So next we're going to just ask you a few questions and please raise your hand and make a noise if you answer yes. And if you lived in all these locations, please just raise your hand. แต่ขยมไม่ละร้อมจำสู้ลูกใส่สุนีมุนเกย์มุนสู้ตะกอลูกใส่การเราจมร่มขยมจมสุนีทางการจมร่มอายุมันสุนีจากการเราจมร่มอายุปะฮะปมบุญชนามปูไปกันลองอยู่มหาจังไอเราจำบานธาตาสุนีเราจมร่มนาเด้จำบานปีกลายจำดูไปคลาสซุ่มคลายพรามไปบ้านจำทางบานเราจำรมข้าวดังจำรมข้าวดังลูกไซซูนิสเลิฟเราจำรมข้าวดังตาบองโพนาเลิฟเราจำรมข้าวดังได้ซุ่มเล็กได้บ้าง anybody else that live in ข้าวดัง please raise your hands ข้าวดังเซนเราข้าวดังจากนี่นะให้เราจำรมนาเทียบบ้างจะตรงสิตรังสิตชนบุรีตรังสิตเลิฟเราตรงชนบุรีตรังสิตเด้So I was just asking if any of the people that have been living in the refugee camp called Khao Yai Dang, and so I asked people to raise their hands if they have lived in all these locations.
เดี๋ยวเราจะรมจ้าเล่นได้บ้างจะรมทำไมจะรมจ้าจะรมทำไมจะรมกบทิวงกบทิวงมีในการล้างเราจะรมกบทิวงบ้างมีสาวเนี่ยนะกรรมอาจารย์เราจะรมกบทิวงเราชนะมาปั้นบุรีจัดสรรบุญบ้างจงชนะคือไทยพลองกระบายโจลพลองกระบาดเตอรี่โจลจมรมจมรมชนสลดสลดตรังบานให้พนมชาติเป็นอะไรจมรมพนมชาติเองใส่พนมจมรมพนมชาติตอนนี้สเตเลตจมรมพนมชาติจมรมขมายกอมบานเมียนี่มาทำความเบี้ยวเลยจมรมสากายมวยจมรมสากายปีเมียนี่จะส่งเจริญเลิกใดสระเก้าสระเก้าน้องนะครับน้องเมียนมวยจุ่มสระเก้าจุ่มลมพินีฟิลิปปินส์กาลังผู้เสียดินฟิลิปปินส์ฟิลิปปินส์ there's a few there's quite a few people that live there I think I lived there for a few probably a week in transition ลูกลูกใส่ปริมิตลูกกับปุ๊กแล้วมาได้บางคนที่ออกคณีเมียนพระประสานนะดาวเมียนดาวนารู้ว่าอายเมลัตเพียมองกุยขนมสองข้างจึงออกขณีหายรำเปิดกระทอยกราวิตรลัตตาเดตกาขนมเปลายังกับพงรถกัดสายตรีมเรย์สังไรกัดตะลุยพกสัตตะกับมีตุกกระดุมหลานเคยในเจ็ดขายังบุญปรามเนี่ยเคลียปวดไตปวดเวียนสลับมือรำเปิดเนี่ยแตงลูกหายแต่เมียนเวียนเวสนาโดยยังจึงออกขณีน้องไทยนี่เชียมชวนเจียขมายระเบือนระเบือนเนี่ยบานโฮสไรลมมีตะภูมิขมายดอกผมส่วนรุนทุนปลื้มรุ่ยคลาสเตอร์สลับคลาสที่เตาสำลับคลาสที่เตาบรรจุตัวล็อปได้ประกาศเซ็งเซ็งเป็นนี่ดำใบรำลึกกิจกรบจูนกัตยโยดอลวิเรชวนวิเรนารีจังนุบดับบานเปลี่ยนนี้ชีวิตได้มูลหายมีขยมมาเปลี่ยนขยมส่งเหมือนใจโลกโลกใส่ไปเม็ดโลกกับปกแนมได้บางคนตัวใส่จังอ้อเมตตาโจรวมกำลังพิธีกรบวิญญาณขันดอลลงเนี่ยจังนุบดำใบกรบพิธีนี้ขยมมาเป็นกัตยโยส่งเหมือนใจโลกเปย์มาโตกิริณสมัยช่องในใจลำบวชติกาดำใบหนึ่งประรบบานจะส่งใจปูปูในนั้นจะปูลูกชนลูกเรียลูกลูกชนจ้าจ้าส่งอับวาสตุเทียได้ลูกอบลูกชมวยบานส่งลูกชนลามาเมียนจันนับอารามไปสังไข่หายเนื้อดักเนื้อพิธีกรุบียนักขามี who've lost their lives in the pursuit of freedom it is our honor to invite Mr. เปเมโตกริเรสไมจันพอลูกยมส่งจะเบียบสู้ลูกใส่นักบ้องโอนเจดีกรุ๊ปสหาส่งจะเบียบสู้บ่าไปยมสเปียส่งเลือดได้สเปียยมไปพร้อมมาดองเตี้ยสำอาวสาตัวลูกชุนดองเตี้ยบ่าเลยคลั่งคลั่งยมส่งคลายนอกคนดอกกระดาษกามกายยมส่งมวยหรือปีนตียมส่งออกคนดอกกระดาษกามกาตั้งโปรตั้งใส่ยงหาคู่คณะกรรมการโดยโอนเมย์โดยขมวยปนตายกินเถื่อกาบาหล่อเถื่อกามาจอดเหมือนเต้นบ้างปล่อยจุ้งอยากคอยนอกกับปีเตอร์ไปดองครองมาแข่งให้เจ้าโกนเจ้าปนเจ้าต่างก็คือสมชัดเบาจูรุ่มแต่ไปเหมือนเอาดูสาวดีปนตายจงส่งแจ้งได้สวากุลดอกออกลูกคณะกรรมการให้ออกลูกในเมียนว่าเมียนลูกใส่ลูกโปรดบ้าโอนจะตีสระหันต่างก็แต่นาทีที่ส่งแจ้งได้ต้องออกเชียบFirst of all, on behalf of the Cambodian refugee living in the United States of America, we would like to express our appreciation for American people, American government, for granting us asylum to come to live in this great nation, the superpower United States of America, and God bless America.พอลงลงใส่ขยมจีเนียเพียบล้วนมวยได้ให้บอสันเจียเคยยุคขยมมามวยไปอาบอเขียวมุกหาบนั่งนักข่าวดังคือขยมมาขยมตามาปีเปิดได้กี่จุดนอนยุ่งโจรขยมตาปีตัวแดงเสียมโลหะดอลมาเสียมเรียบให้ไปเสียมเรียบมากับปุ่งทุ่มยังมีเขานี่ตะมวยเตะนำจะสมวย I keep this pen made in Lee's company from 1971 I carry with me ยังการเขานี่ดาวตั้งปี
ฉน้ำจะประบุญยุนโจลปอลโพสมาขยมตุกเท่าในกายขยมการตะเทียนตะปุกขยมเมฆมาจำนวนยุนโจลเกลียดเปียกปออาขมาวเกลียดเปียกกาปอไปเกลียดยงชิดสลักขมายขมายกระทาแต่เอาด้วยขยมเมาขยมไปใบจีขยมท่าบอสันจะขยมสลักนังเขานี่ผมใบจีขยมสกจัดตุกเขานี่มาเขานี่ช่วยอยู่วัดยมยมตาการเทระปุกยมให้ตะเขานั้นตาเหมือนไอ้หล่อโฮดดอลบัดดอลโตแตนแทนตะแก้วจอบกันโตแตนยุนปีโตแตนยุนนั้นมองกับโปกิดให้ขยมลื้อธรรมดาขยมเนรูขยมตาตลอดปีโตแตนยุนมองโตแตนซีมิงตะใบมาช่วยมาได้ตาขยมตาประมาณใครขยมจกสกจะสลับคือขยมอาจารย์เขาดีดีให้ขยมก็ส่งชุดโปรตอลุกเนียงเป็นยอดออกชั้นเองวันไม่ลำบากนะ That is my American visa การเนี่ยถึงออกเนี่ยเป็นไปนั่งไงเป็นกระจกนั่งไงบ้างเบียนออกเนี่ยไปเลยเบียนยงตุก This is my visa บ้างยงตุกตึกการนี่เราไปมอมริกบ้าง This is one that brought me to America and I will keep it for 33 years Would you please ดำไปกระดุมลึกพี่นะครับตอนบอกโอ้เนี่ยสลับตึงเนี่ยคลาสทื่นไต้หายบานจวบเนี่ยคลาสทื่นไต้หายกลายเก็บออกไปจุดรมเนี่ยคลาสโดยเชียร์ออลูกตะไก่ชีหรือก่อนตะไก่เฮงและพรุ่งดอกเรย์ไทยก็ตลอดไปเสียงบังบุยนบังยึกบุกไม้ก็หอบบังเกียร์มายังนึกว่าบาดเบาส้มเอาลูกกรอกชอลางกรอกคณีดำไปกับลูกพี่ยังนะครับว่าส้มแต่สามส้มแต่ไปวิ่งดีมาส้มเช็คกรอกชอ please stand up for moment of silence ส้มเช็คกรอกชอทุกคนดีมา please stand up ส้มเช็คกรอกชอคือดำไปเอาเนี่ยแต่สลับเติร์กแต่คลีบบานเบาคลีบรถพายคลีบอัดบานบ่มเงินส้มนางโดยบัวยืนส้มเอาลูกกรุบเบียนกันกรุบขอบคุณ enjoy the evening again I really appreciate all your presence here so much LT ควรจะนังกนจ้าวกินไว้ไปสลาเรียนมีเนี่ยนาช่วยโยตะเปตะเปชื่อกัดตรงเงี้ยมาดองมาดองจังไอ้คนมันต่อตะเรียนสลาเจนพวกแต่ขมีเนี่ยนาช่วยแนะนำมีอำเภออายุตะทอการไล่จะพวกลุ้นมันดังแต่ปึงเพื่อนนะมุกช่วยดอสไรจังไม่แต่อันนี้ให้แต่ยังข้ามพี่เยี่ยมเลี้ยบวังครบยางนำไปมุกจุบจุ่มเนียนนำจะไปนี่ดำไปรบวิธีดอกสไลคือยังจุ๊บเนียดำไปร่วมเนียสร้างกิเนียกันลึกรบกันลึกนึงดอกสไลนึงช่วยเนียตะวิ่งตะงอเขียมบานเกียงเขียมส่งจุ่มเนียถาเปรี้ยเมียนปัญญวันกอลบดกอลบดขมายังกำปองบังการสมาคมสมัยสลามวยสำหรับเกียร์ประยอยจูประชาชนขมายปีกลุ่นนึงขมายอเมริกันสมาคมนี้ชุมทาสมาคมขมายอเมริกันกรุงซานดิเอโกแต่เมียนลบกริกโค้ดเจียประเทศอันตรากาบันโตเจียบันโตอาซอนขนมเปรย์เลยเมียนสมาคมนี้กำปองดำนาการฉลองทั่วตัวสมาคมอาจารย์ไตรนุเปรย์ขามุกเจียบันโตตอนนี้ขยมาร์ยังขยมเองกับโยโซมันเจย์ลบประเทศสมาคมขมายอเมริกันกรุงซานดิเอโกคือลบกริกโค้ดลานวัดจับอารมณ์เคลย์ประกาศใจรุ่มเล็กในกรมโรงกาโก้บำน้องดำเนินไปสกัดกรรมนักตุสนาวิสัยรัฐสมาคมและกระทรวงบาลจับประเด็นสันติทำไมนี่โซ่เหมือนใจเอาโลกโลกใส่ไพร์เม็ดโลกกระทรวงแนวมาได้แต่บางคนต้องอ้อตัวตุลสมาคมได้สนับหนุนเพียบไปจนบอกไปอยู่วันขมายดอกไม่ใช่นี้โดยต่อต่างบ้าน Everyone please make a big noise for Brett Cut our chairman for the My American Association of San Diego ชิบิซูบางคนสบายดีทั้งไงนี่มันตอนสบายนี่มันตอนมาหุบกูมันตอนมาดอลเพลงกูมันตอนลื้อสบายก็ลื้อติดไหมสายคลังคลังติดมาเลยสมองคนบางคนพวกมาทั้งอ้อในบ้านช่วยมาขนมเดือดเตรยุกนี่ขยมบ้าชูสริคุดมีนสกไรรีรีดอกไรเล่ในมาหมอช่อนึงวิจัยจุดพุ่งบอลบอลตะกอนตรงในเตรนี่
ខ្ញុំមិនចង់និយាយបីឆ្ងាយទេគាត់ថាចូលជម្រាបទៅដល់បងប្អូនទាំងអស់ហើយដឹងថាសូមអរគុណបុគ្គលិក member ទាំងអស់ដែលបានជួយមកដែលជួយពួកយើងទាំងអស់គ្នានឹងសម្រាប់ថ្ងៃនេះឈ្មោះខ្ញុំឯងរាប់បានច្រើនទេបងច្រើនណាស់លោកអើយបើថាតែឃើញចិត្តខ្ញុំខ្ញុំថា Jackie នឹងពួកថតវីដេអូនេះមកជួយនៅ Everybody give a hand for Jackie. Jackie's taking video of the event right now. Multitask. She's our brain. She keep us online intact with all the details. And on my right, got Sony. You know who she is. I to my further right, Mr. Samratri, one of the members and with this organization. I'm so pleased to be here. Thank you so much and have a good time. Please have a good time and the music and the food is coming. Thank you. អរគុណលោកក្រែកក្នុងគណៈជាបន្តទៅនេះយើងខ្ញុំមានកិត្តិយសសូមអញ្ជើញលោកស្រីប្រិយមិត្តបងប្អូនទាំងអស់រីករាយស្វាគមន៍ក៏ដូចជាទទួលការកំសាន្តនិងទទួលពរជ័យសិរីសួស្តីជាមង្គលអំពីក្រុមសិល្បករសិប្បករនីក្រុមរមាំអាចារ្យដែលនឹងនាំដោយយុវជនក្មេងខ្ចីម្នាក់ឈ្មោះរស់ប៉ុណ្ដាណូរបាំជាបឋមមានឈ្មោះថារបាំជូនពួររបាំជូនពួរជារបាំបុរាណខ្មែរដ៏ល្បីល្បាញមួយបាទឆាកជូនពួរជ័យសិរីសួស្តីជ័យមង្គលដល់ភ្ញៀវទាំងអស់ក្នុងពិធីសមរស្វ័យនេះដោយមានសេចក្តីញាតសកលព្រមព្រៀងដោយពលីរបាំបាយផ្កាជូនសិរី Yes, that's true. They will be performing a dance called the Wishing Dance. The Wishing Dance means bestowing flowers to bless everyone with best wishes, such as good luck, good health, prosperity, wealth, and happiness. The distinguishing feature about the dance is that each dance carries a golden cup of blessing flowers, which they toss towards the audiences, along with the fine classical music and the beautiful lyrics as follows.